너와 헤어진 지 9253일. 너와 5주년 때가 생각난다. 파스타를 자주 먹었던 우리 기억나지? 넌 표현을 많이 했다. 너만을 사랑해. 항상 나에게 해주던 말이다. 이젠 삼키지도 뱉지도 못한다. 자상했던 너의 목소리가 그립다. 이제는 그 목소리가 흐릿하다. 억지로 노력을 해보지만 점점 더 이상한 목소리만 맴돈다. 아니, 이상한 건 나다. 애써 마음을 짓누른다. 굳게 다짐도 한다. 하지만 깊게 박힌 너를 빼내기가 힘들다. 양파 같은 매력이 있었던 너, 나의 손짓 행동, 눈물이 차오른다. 너만 생각하면 살점이 떨어져 나갈 것 같다. 깊게 흉터가 박힌다. 넌 존나 카리스마 있었거든. 이 끓어오르는 감정은 도대체 뭘까? 너는 나한테 이벤트였다. 이제는 너를 놓아주기로 한다. 그래, 잘했어. 날려버리자. 애써 쿨한 척을 해본다. 우리 커플은 깨복다가도 서로 상처를 줬다. 싸웠을 때 너를 보며 펑펑 울었다. 후회가 밀려온다. 감정이 마구 뒤섞인다. 감동과 웃음이 난무했었다. 난 너에게 그냥 딱 꼭 달라붙고 싶었다. 근데 넌 날 잊었다. 이제는 아무 상관없다. 맘대로 살고 싶다. 그냥 즐겁게. 너와의 데이트는 생각만 해도 즐거웠었다. 그냥 너는 나를 간보기만 했었을 뿐. 그걸 알면서도 난 너에게 미소로 대답했다. 너를 한 번에 가지려는 욕심이 있었다. 지금 생각하면 큰 욕심이었다. 이 모든 감정들을 그냥 훌훌 털어내고 싶다. 너와 갔었던 곳을 맴돈다. 잘 기억이 안 난다. 잘못된 걸 알면서도 다가오라고 손짓한다. 눈물이 차오른다. 너를 돌아오라고, 꼭 돌아오라고 아주 자신있게 외쳐본다. 하지만 날 떠났다. 너만 생각하면 밤마다 매일 울고 내 눈은 퉁퉁 불었다. 아니, 부었다. 나는 너와 헤어진 후 밥을 못 먹는 사람이 되었다. 인연이란 뭘까? 우리 둘 사이는 아직 질기고 질기고 질기다. 너를 아무리 곱씹어봐도 우리는 절대 끊어낼 수 없는 사이라는 걸 직감한다. 난 너의 좋은 점만 보고 싶다. 아직도 미련이 남거든. 나 5년만 더 기다려볼래.